ครับ กราบสวัสดีนะครับ พี่น้องทางไทย แล้วก็ สปป.ลาว พร้อมทั้งพี่น้องจากต่างประเทศนะครับ ทุกผู้ทุกคนนะครับ มื้อนี้นะครับ ผมบ่าวต้นคนไทบ้านนะครับ ออกมาอัปเดตนะครับ อัปเดตสวนพริกนะครับ แต่ว่าปีนี้บักพริกอะตุยนะครับ เหมือนตุยตามรายละเอียดที่ผมได้กล่าวไปก่อน ไปคลิปก่อนหน้านี้นะครับ กะมื้อนี้ผมก็เลยออกมาเบิ่งติดตามผลนะครับ หลังจากที่ไถเปิดหน้าดินนะครับ เพื่อให้ดินนะครับ มีการเผาไหม้จากแสงอาทิตย์ จากแสงแดดนะครับ แล้วก็เพื่อให้สารพิษที่มันตกค้างให้ระเหยออกไปนะครับ กะมื้อนี้ก็เลยว่างนะครับ มื้อนี้ว่างจากงานนะครับ ก็เลยออกมาอัปเดตให้เบิ่งนะครับ ถ้าตามที่ผมย่างเบิ่งบักอึหรือฟักทองนะครับ กะเบิ่งแล้วกะบ่ถือว่าได้กินนะครับ แต่ก่อนหน้านี้ที่ผมมานะครับ ตอนแรกๆเลย ตอนที่ว่าไถเปิดหน้าดิน ตั้งแต่หลังจากที่ว่าบักพริกมันตุยนะครับ ก็เลยไถเปิดหน้าดิน ตั้งแต่ตอนนั้น โอ้ ย่างเข้าสวนบ่ได้เด้ครับ ย่างเข้ามานี่วินหัวมึงๆเลยล่ะ แต่ว่าซุมื้อนี้นี่ มันก็ผ่านไป กะถือว่าผ่านไปหลายเดือนนะครับ กะอาจจะผ่านไปได้ 4 5 5 หรือ 6 7 เดือนน่ะ ประมาณนี้แหละครับ กะถือว่าผ่านไปได้หลายแล้ว ก็เลยเข้ามาอัปเดต เข้ามาเบิ่งนะครับ ว่ามันยังมีการระเหยไปจั่งซี้ไหมครับ แล้วก็ถือโอกาสมาเบิ่งบักอึพร้อมนะครับ นะครับ บักอึ โอ้โห หน่วยนั้นหน่วยใหญ่แฮง โอ้ ใหญ่เลยพี่น้อง กูนะ เอ้ย เหลือมุงๆเลย นี่ ก็ถือว่าถ้าตามที่ย่างเบิ่งนะครับ บักอึขึ้นขนาดนี้เนี่ย ก็คือว่าระเหยไปหลายแล้วล่ะ แต่ว่าก็ยังบ่ทันได้อุ่นใจปานใด ก็สิให้มันตากดินไปอีกประมาณสักเดือนหนึ่งก่อนนะครับ จั่งสิมาไถเพื่อจะหว่านเมล็ดปอเทืองนะครับ เพื่อสิเอาบำรุงดินส่วนนี้ให้มันดีคือเก่านะครับ อาจจะใส่พวกปุ๋ยคอกหรือปุ๋ยพืชสดนะครับ ลงไปอีก มื้อนี้ก็เลยออกมาอัปเดตให้เบิ่งนะครับ แล้วก็มาเบิ่งบักอึต่างๆนี่ล่ะ ย่างมาเบิ่ง พอมาเบิ่งสวนนำ เพราะว่าบ่ได้ออกมาสวนโดนนะครับ เบิ่งบักอึ งามแฮงครับ มันจะไม่ใหญ่เลย โอ้ อุ้มนี่ก็บักใหญ่ หน่วยก็แทบจะบ่เห็น อุ้มใหญ่หลาย แต่ว่ามันก็ระเหยแล้วล่ะ เหลือมื้อนี้ก็เหลือแต่ว่าพวกผมสิมาไถหว่านเมล็ดปอเทือง เมล็ดปอเทืองคือปุ๋ยพืชสดนะครับ ที่ผมใส่ในการหว่านบำรุงดินที่สวนบักพริกนี่ของผมตลอดทุกปีนะครับ ที่ผมจะบำรุงทุกปีนะครับ บักอึ เดี๋ยวนะ นี่หน่วยหนึ่งนะครับ นี่หน่วยหนึ่ง ไป พี่น้อง วันนั้นนี่คือเขียว มานี่ ปีนี้ก็ผิดแผนไปหน่อยหนึ่ง ก็เริ่มใหม่นะครับ เริ่มใหม่ในการบำรุงดินนะครับ ก็สิเฮ็ดตามสเต็ปเดิมนะครับ ปุ๋ยพืชสดก็ปอเทืองนะครับ มาหว่านลงได้ 50 มื้อ หรือเดือนครึ่งนะครับ แล้วก็ทำการไถกลบนะครับ ไถกลบเมล็ดปอเทือง เพื่อจะให้ เอ้ย บ่แม่นเมล็ดปอเทือง ไถกลบต้นปอเทืองนะครับ เพื่อจะให้ต้น ราก ลำต้นต่างๆนะครับ ซ่อนใส่ในดิน บำรุงดินไปอีก แล้วก็ อาจจะมีปุ๋ยคอก หรืออาจจะเป็นพวกเปลือกถั่วลิสงนะครับ ที่อันนั้นที่กระเทาะออกมาแล้ว บ่แม่นต้นไอ้ถั่วลิสงนะครับ แต่เป็นเปลือกแทนนะครับ อาจจะเอาเปลือกถั่วลิสงนั่นแหละครับ มาหว่านลง แล้วก็ให้เพิ่นปั่น ไถดิน ปั่นดินขึ้นใหม่นะครับ ก็สินี่แหละครับ คือจั่งเห็นนี่แหละครับ สภาพ ปีนี้ก็บ่ได้เงินนำหมู่นะครับ ปีนี้ เพิ่นนั่น ปีนี้ราคาพริกก็ถือว่าสูงนะครับ ปีนี้ สวนผมบ่ได้สวนใหญ่นะครับ ก็เลยอาจจะปลูกพริกได้เฉพาะพริกนมเขียวหรือนมขาวนะครับ พอดีสวนขนาดนี้นะครับ ถ้าปลูกพริกแดงจินดานะครับ ถ้าเป็นพริกแดงจินดาที่พริกที่เฮาเอาไปตำบักหุ่งนะครับ ก็คืออันนั้นน่ะ คันเฮาปลูกแล้ว มันบ่คุ้มครับ มันสวนน้อย มันบ่คุ้มกับทุนที่เฮาลงไป ลงแรงลงหยังไป มันบ่คุ้มกันครับ เพราะว่าพริกแดงจินดานี่ ต้องรุ่นสวนขนาดแบบไร่หนึ่งขึ้นไปครับ จั่งสิคุ้มทุนในการลงทุนไปนะครับ แต่ว่าคันสวนน้อยๆ ส่ำพวกผมนี่ ก็ปลูกได้เฉพาะพริกนมเขียวนมขาวนะครับ เพราะว่าเฮาอาศัยปริมาณเข้าสู้นะครับ บ่ได้เอาน้ำหนักนะครับ ก็คือ เป็นหยังคือว่าปริมาณเข้าสู้นะครับ ก็คือพริกนมเขียวนมขาวนี่คือมันจะเก็บได้พอหลังจากที่มันออกหน่วยนะครับ พอหลังจากออกหน่วย เก็บออกดอกออกหน่วยแล้วนี่ ได้ประมาณอาทิตย์หนึ่งนะครับ ก็เก็บได้แล้วรอบหนึ่ง แต่คันเป็นพริกแดงจินดานี่ เป็นเดือนนี่ครับ กว่าสิได้เก็บ แล้วพอได้เก็บแล้วนี่ มันก็ต้องรอให้หน่วยพริกเนี่ยสุกอีกเทื่อ ก็ต้องใช้เวลานะครับ มันก็เลยแบบ ผมก็เลยคิดว่า มันบ่คุ้มทุนปานพริกนมเขียวนมขาวนะครับ เพราะว่านมเขียวนมขาวนี่ เหมือนชื่อเลยครับ เหมือนชื่อที่เอิ้นเลยครับ นมเขียวนมขาวนี่ อันนมเขียวก็พอหน่วยพริกออกเขียวๆ ถึงว่าถ้าประเมินความเผ็ดนะครับ ถ้าประเมินความเผ็ดก็คือ อาจจะบ่ได้เผ็ดแฮงเหมือนพริกแดงจินดา แต่ก็ยังมีความเผ็ดระดับหนึ่งนะครับ ก็พอเจ็บนะครับ กับพริกเขียว พริกนมเขียวนมขาว พอๆ กันนะครับ เจ็บส่ำๆ กัน แต่ว่ามันได้เก็บหลายรอบนะครับ 1 เดือนนี่ คิดเบิ่งโลด 1 เดือนมีจักสัปดาห์ 4 สัปดาห์ก็ได้เก็บสี่เทื่อนะครับ อาทิตย์หนึ่ง ไอ้เดือนหนึ่ง แต่สำหรับพริกนมเขียวนมขาวนี่ ประมาณนี้เลยครับ 1 เดือน 4 สัปดาห์ ก็ได้เก็บสี่รอบ สี่ครั้งนะ แต่ละครั้งนี่ก็แล้วแต่ว่าสวนใดบำรุงได้ดี ถ้าสวนใดบำรุงได้ดีก็ได้หลาย ก็ได้ระดับ 80 90 ถุงขึ้นได้ครับ แต่ว่าคันสวนใดบำรุงบ่ได้ดีก็ถือว่าได้อยู่ อย่างน้อยก็ 30 40 ถุง แต่ว่าคันเป็นพริกแดงตำบักหุ่ง พริกแดงจินดานะครับ อาจจะ ถ้าเป็นสวนน้อยจั่งสวนผมนี่ ก็คือมันได้เก็บเดือนละเทื่อ แล้วก็บ่ได้ถึง 40 50 ถุงดอก เพราะว่าหน่วยมันน้อย น้ำหนักมันก็บ่ได้ถือว่าหลายเหมือนพริกหนุ่มนะครับ นี่แหละครับ เพราะว่าก็มีหลายคนนะครับ หลายคน หลายคนอยู่ ทักแชทมาถาม ทักคอมเมนต์มาถามว่า เป็นหยังคือปลูกแต่บักพริกหนุ่มเขียวหนุ่มขาว บ่พริกแดงจินดาพุ้นนี่ แต่ก็นี่แหละครับ ตามเหตุผลที่ผมเว้านี่แหละครับ ย้อนนี่แหละ เพราะว่าสวนผมเนี่ย มันบ่ได้สวนใหญ่ปานหมู่นะครับ เป็นสวนน้อยๆ แต่ว่าเฮาอาศัยว่าเฮาบำรุงดิน บำรุงต้นพริกต่างๆ ให้ได้มาตรฐานเหมือนมาตรฐานเท่าหมู่สวนใหญ่นะครับ สวนใหญ่เขาเจ้าอาจจะเอาปริมาณของสวนนี่ ปริมาณของบักพริกเข้าสู้นะครับ แต่ว่าสำหรับพวกผมนี่คือ เอาปริมาณของผลผลิตเลยครับ เข้าสู้ เพราะว่ากะบำรุงดินต่างๆ นั่นนะครับ ให้ดี ให้ได้ตามมาตรฐานที่เฮาคาดหมายไว้นะครับ ครับ อันนี้กะดนๆ เทื่อนะครับ ได้ออกมาอัปเดตอัปหยังให้พี่น้องได้เบิ่ง เพราะว่าปีนี้กะกราบขอโทษขออภัยนะครับ สำหรับ FC พี่น้องทุกๆ คนนะครับ ที่เพิ่นรอติดตามคลิปวิดีโอของผม รอติดตามว่าปีนี้สวนผมสิมีพี่น้องมาเก็บพริกซอยบ่ ประมาณนี้ครับ แต่ว่าก็ขอโทษขออภัยหลายๆ นะครับ ปีนี้บักพริกมันตุยนะครับ ก็เลยบ่ค่อยได้มาอัปเดตให้เบิ่งเลยครับ ส่วนมากคันไปอัปเดตสวนผู้อื่น สวนหมู่พี่น้องผู้อื่น เขาเจ้าก็ บางเจ้าเพิ่นก็บ่อยากให้ถ่ายนะครับ ก็เข้าใจนะครับ เพราะว่าบางเจ้าเพิ่นก็บ่อยากให้เห็นนะครับ บ่อยากให้ถ่าย ผมก็เลยบ่ถ่ายนะครับ ถ้าสวนใดเพิ่นให้ถ่าย ผมก็ต้องสิถ่ายนะครับ ก็ฝากพี่น้อง FC ทุกๆ คนนะครับ ติดตามรับชม ช่วงนี้ก็ขอให้ติดตามรับชมคลิปเก่าๆ ไปก่อนนะครับ เพื่อรอคลิปใหม่ๆ ที่กับผมสิได้นำเสนอให้อีกนะครับ เร็วๆ นี้ครับ อาจจะมีการมาปรับปรุงพื้นที่สวนเจ้าของนะครับ ก็ฝากรอติดตามชมนะครับ ครับ นี่ก็ผมก็ขอกราบขอขอบคุณนะครับ ที่ติดตามรับชมกันมาจนทุกมื้อนี้นะครับ ก็ขอให้พี่น้อง FC ทุกๆ คนนะครับ ติดตามรับชมผมไปแบบนี้ตลอดไปเรื่อยๆ นะครับ ครับ ก็อันนี้ผมก็ขอจบคลิปลงเพียงเท่านี้นะครับ ขอบคุณหลายๆ นะครับ